वेलकम टू सेकंड ईयर बीएससी फोर्थ सेमिस्टर स्टैटिस्टिक्स स्टूडेंट्स, दिस इज केवीआर नरसिंहाराव, लेक्चरर इन स्टैटिस्टिक्स, श्री वेंकटेश्वर कॉलेज ऑफ आर्ट्स एंड साइंस, अमलापुरम, ईस्ट गोदावरी डिस्ट्रिक्ट, एफिलिएटेड टू आदिकवि नन यूनिवर्सिटी, राजमंड्री. इन योर सेकंड ईयर फोर्थ सेमिस्टर, your paper title is inference theory. In the inference theory, first unit is estimation. This estimation consisting of point estimation, criteria for good estimation, they have clear explanation of the criteria of good estimation. That is unbiasedness, consistency, efficiency, and sufficiency. And the problems related to unbiasedness, consistency, efficiency, and sufficiency. Now today, I will explain lesson number 8 of unit 1, estimation theory of your second year statistics paper. So we have already completed estimation theory, that is point estimation. In lesson number 8, I will explain what are the different methods of estimation. The main methods of estimations are, first one is method of moments, second one is method of least squares, third one is method of maximum likelihood estimation, fourth one is method of minimum variance unbiased estimation, and fifth one is method of chi-square, that is chi-square method of estimation, and last one is Bayesian method of estimation. These are the various methods of estimations. What is the first method of estimation? Method of moments. Ante ఈ ఎస్టిమేషన్ ఇంతవరకు మనం నేర్చుకున్నాం. ఏంటి ఎస్టిమేషను? అలా ఎస్టిమేషన్ అంటే ఏంటి, ఎస్టిమేట్ అంటే ఏంటి, ఎస్టిమేటర్ అంటే ఏంటి, గుడ్ ఎస్టిమేటర్ అంటే ఏంటి, దానికి ఉండవలసిన లక్షణాలు ఏంటి, వాటిని క్లియర్గా విత్ ఎగ్జాంపుల్స్ ప్రాబ్లమ్స్తో సహా చూడటం జరిగింది. ఇప్పుడు ఈ ఎయిత్ యూనిట్లో, ఎయిత్ లెసన్లో నేను చెప్పబోయే లెసన్ ఏంటంటే మెథడ్స్ ఆఫ్ ఎస్టిమేషన్. సరే, ఆ ప్రిన్సిపుల్స్ని, ఏవైతే గుడ్ ఎస్టిమేటర్కి ఉండాల్సిన క్రైటీరియా 4 ఉన్నాయో వాటిని ఒబే చేస్తూ కొన్ని మెథడ్స్ వచ్చినాయి. ఆ మెథడ్సే మెథడ్స్ ఆఫ్ ఎస్టిమేషన్ అంటారు. ఆ మెథడ్స్ ఆఫ్ ఎస్టిమేషన్లో ఫస్ట్ది మెథడ్ ఆఫ్ మొమెంట్స్, సెకండ్ వన్ మెథడ్ ఆఫ్ లీస్ట్ స్క్వేర్స్, థర్డ్ వన్ మెథడ్ ఆఫ్ ఎంఎల్ఈ, నెక్స్ట్ వన్ ఈజ్ మెథడ్ ఆఫ్ ఎంవీయుఈ, నెక్స్ట్ వన్ ఈజ్ మెథడ్ ఆఫ్ కైస్క్వేర్, అండ్ లాస్ట్ వన్ ఈజ్ బేయిసియన్ మెథడ్ ఆఫ్ ఎస్టిమేషన్. బట్ అకార్డింగ్ టు అవర్ సిలబస్, దట్ ఈజ్ యువర్ సిలబస్, ఈజ్ రెస్ట్రిక్టెడ్ అప్ టు 4 మెథడ్స్ ఓన్లీ. In the 4 methods, the first one is method of moments. The oldest method of estimation is method of moments. It was developed by Carl Pearson. The basic principle of method of moments is sample moments reflects population moments. This is the basic principle of method of moments. Suppose fx theta, f of x, theta
with a probability function of a population having parameter theta, and theta not only indicates single parameter but it consisting of k parameters, say theta 1, theta 2, etc., theta k. Now our aim is to estimate these k parameters. For this population, earth population moment about origin, mu r dash is equal to integral minus infinity to infinity capital X power r into f of x theta dx, x theta dx. For r equal to 0, 1, 2, 3, etc., k, there is no need of computing 0th moment. So you can compute only from 1 to k. That is mu 1 dash, mu 2 dash, etc., mu k dash. Each of these moments, mu 1 dash, is a function of theta 1 because of integrating with respect to x. By applying limits, then we get only thetas. So mu 1 dash is a function of theta 1, theta 2, etc., theta k. Mu 2 dash is a function of theta 1, theta 2, etc., theta k, etc. Mu k dash is a function of theta 1, theta 2, etc., theta k. That means mu I dash is equal to f of theta 1, theta 2, etc., theta k. Each of these population moments are functions of theta I. Let us choose a sample x1, x2, etc., xi, etc., xn taken from this above population. Then earth sample moment mr dash, whereas population, earth population is denoted by mu r dash, earth sample moment is denoted by mr dash, is equal to integral minus infinity infinity small xi power r f of xi comma theta 1, theta 2, etc., theta k of dxi. If there is only one sample observation is taken, say x, then it is d small x. If there are two sample observations are taken, then we can take dx1, dx2, it's like that. Mr dash is a function of theta 1, theta 2, etc., theta k. M2 dash is a function of theta 1, theta 2, etc., theta k. Then substituting M1 dash in place of U1 dash, M2 dash in place of U2 dash, etc., MK dash in place of UK dash, then solve the K equations. We can get the K parameters. This is the method of moments for estimating the parameter theta 1, theta 2, etc. Theta. That is, theta I is a function of M1 dash, M2 dash, etc., MK dash. The moment, the estimates obtained by method of moments are, need not be unbiased, but are consistent. And these are asymptotically normally distributed with the sample size increases. This is the method of moments. Ippudu entante ee method of moments anetundi dani nenu telugulo explanation cheptanu. Parameters ni anchana veyataniki unnatuvanti anni paddhatalloki ee method of moments anetundi chaala puratanamaindi paata paddhati. దీనిని కార్ల్ పియర్స్ అనే ఒక బయోమెట్రీషియన్ను, బ్రిటిష్ బయోమెట్రీషియన్ డెవలప్ చేయడం జరిగింది. దీని యొక్క బేసిక్ ప్రిన్సిపల్ ఏంటంటే, శాంపుల్ మూమెంట్స్ పాపులేషన్ మూమెంట్స్ని రిఫ్లెక్ట్ చేస్తాయి అనేటువంటి మెయిన్ ప్రాపర్టీతో డెవలప్ చేయబడడం జరిగింది.
the parameters can be estimated by replacing sample moments in place of population moments. Then solve the k equation, then solve the equation, we can get the estimated values for the parameters. And sample moments, population moments, ne prathibimbisthayi anetuvanti basic principle develop cheyadam jarigindi. Ante population moments unna chota sample moments ni replace chesi aa raga vachinatuvanti equation solve cheyadam dwara parameters ni estimate cheyochu. Adi ee paddhatilo unnatadu. Suppose f of x comma theta with a probability density function. అంటే కంటిన్యూస్ అయితే డెన్సిటీ ఫంక్షన్ ఉంటుంది, లేదా పిఎక్స్ డేటా ఉంటుంది. ఎఫ్ఎక్స్ డేటా ఉంటే ఇంటిగ్రేషన్, పిఎక్స్ డేటా ఉంటే సిగ్మా, అంతే తేడా. ఎఫ్ఎక్స్ డేటా మీద అనేటువంటిది డేటా పారామీటర్ గా కలిగినటువంటి ఒక పాపులేషన్ యొక్క ప్రాబబిలిటీ ఫంక్షన్. అందులో డేటా అంటే ఒకటే పారామీటర్ అనుకోకూడదు. అన్ని టీటా వన్, టీటా టూ, ఎక్సెట్రా, టీటా కే ఉన్నప్పటికీ కూడా వాటన్నిటినీ ఒక టీటాతో రిప్రజెంట్ చేస్తున్నాం. దెన్ ఆర్త్ పాపులేషన్ మూమెంట్ ఇజ్ ఈక్వల్ టు మ్యూ ఆర్ డాష్ ఇజ్ ఈక్వల్ టు ఇంటీగ్రల్ మైనస్ ఇన్ఫినిటీ టు ఇన్ఫినిటీ క్యాపిటల్ ఎక్స్ పవర్ ఆర్ ఆర్త్ పాపులేషన్ మూమెంట్ అబౌట్ ఆరిజిన్, దట్ ఈజ్ ఎక్స్పెక్టేషన్ ఆఫ్ క్యాపిటల్ ఎక్స్ పవర్ ఆర్ ఇజ్ ఈక్వల్ టు మ్యూ ఆర్ డాష్ ఇజ్ ఈక్వల్ టు ఇంటిగ్రల్ మైనస్ ఇన్ఫినిటీ ఇన్ఫినిటీ క్యాపిటల్ ఎక్స్ పవర్ ఆర్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ టీటా వన్, టీటా టూ, ఎక్సెట్రా, టీటా కే డిఎక్స్. ఇక్కడ దేని దృష్ట్యా ఇంటిగ్రేట్ చేస్తున్నాం? ఎక్స్ దృష్ట్యా. లిమిట్స్ దేనికి? ఎక్స్కి. ఎందులో వస్తాయి? టీటా వన్, టీటా టూ. దేని వాల్యూ అది? మ్యూ ఆర్ డాష్. ఆర్ వన్ రాస్తే మ్యూ వన్ డాష్ అనేటువంటిది టీటా వన్, టీటా టూ, ఎక్సెట్రా, టీటా కేల్లో ఒక ఈక్వేషన్ వస్తుంది. మ్యూ టూ డాష్ అనేది కూడా టీటా వన్, టీటా టూ, ఎక్సెట్రా, టీటా కేలో ఈక్వేషన్ వస్తుంది. మ్యూ కే డాష్ కూడా టీటా వన్, టీటా టూ, ఎక్సెట్రా, టీటా కేలో ఈక్వేషన్ వస్తుంది. ఎన్ని ఈక్వేషన్స్? కే ఈక్వేషన్స్. ఈ కే ఈక్వేషన్స్ని సాల్వ్ చేస్తే కే పారామీటర్స్ వస్తాయి. కానీ బేసిక్ ప్రిన్సిపుల్ ఏంటి? శాంపుల్ మూమెంట్స్ పాపులేషన్ మూమెంట్స్ని రిఫ్లెక్ట్ చేస్తాయి. అది దీని యొక్క బేసిక్ ప్రిన్సిపుల్. అందుచేత ఆ పాపులేషన్ నుంచి స్మాల్ ఎక్స్ వన్, ఎక్స్ టూ, ఎక్సెట్రా, ఎక్స్ఐ, ఎక్సెట్రా, ఎక్స్ఎన్ వే ర్యాండమ్ శాంపుల్ టేకెన్ ఫ్రమ్ ది అబోవ్ పాపులేషన్, దెన్ ఫర్ దట్ శాంపుల్ యూ కెన్ క్యాలిక్యులేట్. అంటే ఆ శాంపుల్కి మనం మళ్ళీ ఈ మూమెంట్స్ని క్యాలిక్యులేట్ చేయొచ్చు. అంటే ఎమ్ వన్ డాష్ ఈజ్ ఈక్వల్ టు ఇంటిగ్రల్ మైనస్ ఇన్ఫినిటీ ఇన్ఫినిటీ స్మాల్ ఎక్స్ఐ పవర్ ఆర్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ టీటా వన్, టీటా టూ, ఎక్సెట్రా, టీటా కే డిఎక్స్ డి స్మాల్ ఎక్స్. అంటే మళ్ళీ ఎమ్ వన్ డాష్, ఎమ్ టూ డాష్, ఎక్సెట్రా, ఎంకే డాష్ అని కే శాంపుల్ మూమెంట్స్ కడతాం. ఈ కే శాంపుల్ మూమెంట్స్ని పైన వచ్చినటువంటి కే పాపులేషన్ మూమెంట్స్లో మ్యూ వన్ డాష్ ఉన్న చోట ఎమ్ వన్ డాష్, మ్యూ టూ డాష్ ఉన్న చోట ఎమ్ టూ డాష్, ఎక్సెట్రా, మ్యూకే డాష్ను ఎంకే డాష్ను సబ్స్టిట్యూట్ చేసి వాటిని సాల్వ్ చేస్తే ఆ కే పారామీటర్స్ని కనుక్కోవచ్చు. ఈ మెథడ్ ఆఫ్ మూమెంట్స్ ద్వారా ఎస్టిమేట్స్ అన్బయాస్డ్ కాదు, కానీ కన్సిస్టెంట్. ఇవి శాంపుల్ సైజ్ కనుక పెరిగితే ఇవి కూడా ఎసిమిటోటికల్లీ నార్మల్ ఎందుకంటే ఎఫిషియన్సీ పెరుగుతుంది. అది దీనిలో ఎగ్జామినేషన్లో రాయాలంటే మూమెంట్స్ ఎస్టిమేషన్ చేసేటువంటి అన్ని పద్ధతులలోని మెథడ్ ఆఫ్ మూమెంట్స్ అనేటువంటిది ఓల్డెస్ట్ పద్ధతి. దీనిని కార్ల్ పియర్సన్ అనేవాడు అభివృద్ధి చేశాడు. దీని యొక్క మెయిన్ ప్రిన్సిపల్ ఏంటంటే శాంపుల్ అంటే ప్రతిరూప ఘాతికలు
సమూహగాతికలను ప్రతిబింబిస్తాయి అనేటువంటి ముఖ్యమైన సూత్రము ఆధారంగా ఈ పద్ధతిని అభివృద్ధి చేయడం జరిగింది. అది ఫస్ట్ పేరా. ద ఓల్డెస్ట్ మెథడ్ ఆఫ్ ఎస్టిమేషన్ ఈజ్ మెథడ్ ఆఫ్ మొమెంట్స్. ఇట్ వాజ్ డెవలప్డ్ బై కార్ల్ పియర్సన్. ద మెయిన్ ప్రిన్సిపల్ ఆఫ్ మెథడ్ ఆఫ్ మొమెంట్స్ ఈజ్ శాంపుల్ మొమెంట్స్ రిఫ్లెక్ట్స్ పాపులేషన్ మొమెంట్స్. సెకండ్ పేరా. If fx theta be the probability density function of a population having parameter theta, and theta not only indicates single parameter theta but indicates several parameters theta 1, theta 2, etc., theta k. Our aim is to estimate these k parameters. For that, rth population moment mu r dash is equal to integral minus infinity to infinity capital X power R into f of x theta 1 theta 2 etc. theta k dx for R is equal to 1, 2, 3 etc. k. So we can get k equations. Let us choose a sample of size small n. Xi with small xi with one of the sample observation, then rth sample moment mr dash is equal to integral minus infinity to infinity small xi power r into f of xi comma theta 1 comma theta 2 comma etc. theta k dx for r is equal to 1, 2, 3 etc. k. Then substitute these m1 dash, m2 dash, etc., mk dash in place of mu1 dash, mu2 dash, etc., mk dash. Then solve the equation, we can get the k parameters. And fx theta anetuvantidi theta is equal to theta 1, theta 2, etc., theta k, k parameters కలిగి ఉన్నటువంటి ఒక పాపులేషన్ యొక్క ప్రాబబిలిటీ డెన్సిటీ ఫంక్షన్ అయినప్పుడు ఆ పాపులేషన్ యొక్క ఆర్త పాపులేషన్ మొమెంట్ మ్యూ ఆర్ డాష్ ఇంటిగ్రల్ మైనస్ ఇన్ఫినిటీ టు ఇన్ఫినిటీ క్యాపిటల్ ఎక్స్ పవర్ ఆర్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ థీటా 1, థీటా 2, etc., థీటా k dx, కామా ఆర్ ఈక్వల్ టు 0, 1, 2, 3, etc., k. Call it as one. Let us choose a sample from this above population, and rth sample moment mr dash is equal to integral minus infinity to infinity x power r small x power r into f of x theta 1 theta 2 etc. theta k into dx d small x come r equal to 1, 2, 3, etc. k. We can get k equations in theta 1, theta 2, etc., theta k. Then, replacing, appudu, ee ochina 20 k sample moments ni, m1 dash, m2 dash, etc., mk dash, alanu, pain ochina 20 k equations lo, mu1 dash, alanu, chode, m1 dash, మ్యూ టూ డాష్ అన్న చోట ఎం టూ డాష్ మ్యూకే డాష్ అన్న చోట ఎంకే డాష్ అని సబ్స్టిట్యూట్ చేసి ఆ వచ్చిన కే ఈక్వేషన్ని సాల్వ్ చేయడం ద్వారా కే పారామీటర్స్ని కట్టడమే ఈ పద్ధతిలో ఉండేటువంటి విధానం. మెథడ్ ఆఫ్ మొమెంట్స్ ద్వారా ఇచ్చిన ఎస్టిమేట్స్ అన్బయాస్ అవ్వాలని రూల్ లేదు, నీడ్ నాట్ బి అన్బయాస్ బట్ కన్సిస్టెంట్. Sample size increases, then sample moments reflects population moments. ఈ sample size కనుక పెరిగితే ఖచ్చితంగా ఇవి asymptotically normally distributed అవుతాయి. ఇది మెథడ్ ఆఫ్ మూమెంట్స్ అని చెప్పే పద్ధతి. నెక్స్ట్ వన్ ఇది మెథడ్ ఆఫ్ లీస్ట్ స్క్వేర్స్. ఈ మెథడ్ ఆఫ్ లీస్ట్ స్క్వేర్ ఏంటంటే, లెట్ ఎఫెక్ట్స్ డేటా with the probability density function of a population
Our aim is to estimate the k parameters, say theta is equal to theta 1, theta 2, etc., theta k. This least square principle, this method of least squares is entirely based on Legendre's least square principle. The main principle of least square principle is residual sum of square is a minimum. The parameters can be estimated by the principle of residual sum of square is a minimum. For that, let xi yi is equal to 1 to n be a given set of n pairs of observation taken from the population, then residual sum of square e square is equal to double sigma e square is equal to say, sorry, single sigma ei square is equal to sigma I equal to 1 to n yi minus f of xi whole square is least, that is e is equal to sigma I equal to 1 to n yi minus f of x1, x2, etc., xn, theta 1, theta 2, etc., theta k whole square is least. That is, first derivative is equal to 0. Implies dou e by dou theta I is equal to 0. For I is equal to 1, 2, 3, etc. k, we can get k equations. Dou square e by dou theta I square greater than 0 because of least square principle. Then the k equations obtained by dou e by dou theta I is equal to 0, we can get the k parameters. This is the least square principle. It is entirely based on mathematical theory of calculus, and it cannot be understood to a layman. It is a scientific method, most practicable method. Now I will explain this method in Telugu. ఈ పద్ధతిలో ఏంటంటే లీస్ట్ స్క్వేర్ ప్రిన్సిపల్ ద్వారా పారామీటర్స్ ఇచ్చే పద్ధతిలో లిజెండర్స్ లీస్ట్ స్క్వేర్ ప్రిన్సిపుల్ మీద ఆధారపడి ఉంటుంది. లిజెండర్స్ లీస్ట్ స్క్వేర్ ప్రిన్సిపల్ ఏం చెప్తుంది? రెసిడ్యువల్ సమ్ ఆఫ్ స్క్వేర్ మినిమము అనేటువంటి ప్రిన్సిపుల్ చెప్తుంది. దాని మీద బేస్ అయ్యి ఇక్కడ పారామీటర్స్ క్యాలిక్యులేట్ చేస్తాం. ఎఫ్ఎక్స్ డేటా అనేటువంటి ఎఫ్ ఆఫ్ ఎక్స్ డేటా 1 డేటా 2 ఎక్సెట్రా డేటా కే అనేటువంటిది కే పారామీటర్స్ డేటా 1 డేటా 2 ఎక్సెట్రా డేటా కేలు కలిగి ఉన్నటువంటి ఒక పాపులేషన్ యొక్క ప్రాబబిలిటీ ఫంక్షను. వైఐ ఈజ్ ఈక్వల్ టు ఎఫ్ఎక్స్ఐ అనేటువంటిది దాని యొక్క వాల్యూ. ఎక్స్ అన్న చోట ఎక్స్ఐ రాస్తే వచ్చేవాళ్ళు వైఐ, అంటే ఎక్స్ అన్న చోట ఎక్స్ వన్ రాస్తే వై వన్, ఎక్స్ అన్న చోట ఎక్స్ టూ రాస్తే వై టూ. దెన్ అకార్డింగ్ టు లీస్ట్ స్క్వేర్ ప్రిన్సిపల్ రెసిడ్యువల్ సమ్ ఆఫ్ స్క్వేర్ ఈజ్ ఈక్వల్ టు సిగ్మా ఐ ఈక్వల్ టు వన్ టు ఎన్ వైఐ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఐ ఎక్సెట్రా ఎక్స్ఎన్ కామా టీటా వన్ టీటా టూ ఎక్సెట్రా టీటా కే whole square is least. Least అనేది ఎలా చెప్తాం? ఫస్ట్ డెరివేటివ్ ఈజ్ ఈక్వల్ టు జీరో, సెకండ్ డెరివేటివ్ గ్రేటర్ దాన్ జీరో. దట్ ఈస్ డో ఈ బై దేని దృష్ట్యా? ఏ పారామీటర్స్ అయితే మనకు తెలియదో ఆ కే పారామీటర్స్ని ఎస్టిమేట్ చేయాలి. దానికోసం ఏం చేస్తాం? డో ఈ బై డో టేటా వన్ ఈజ్ ఈక్వల్ టు జీరో, డో ఈ బై డో టేటా టూ ఈజ్ ఈక్వల్ టు జీరో ఎక్సెట్రా, డో ఈ బై డో టేటా కే ఈజ్ ఈక్వల్ టు జీరో. అంటే ఎన్ని ఈక్వేషన్స్ వచ్చినాయి? కే ఈక్వేషన్స్ వచ్చినాయి. నెక్స్ట్ డో స్క్వేర్ ఈ బై డో టేటా ఐ స్క్వేర్, అంటే డో స్క్వేర్ ఈ బై డో టేటా వన్ స్క్వేర్ కట్టినా గ్రేటర్ దాన్ జీరో రావాలి, డో స్క్వేర్ ఈ బై డో టేటా టూ స్క్వేర్ కలిపినా గ్రేటర్ దాన్ జీరో రావాలి, డో స్క్వేర్ ఈ బై డో టీటా కే స్క్వేర్ కట్టినా గ్రేటర్ దాన్ జీరో రావాలి. అప్పుడు
మనకి డో ఈ బై డో టీటా ఈజ్ ఈక్వల్ టు జీరో చేయటం ద్వారా వచ్చినటువంటి కే ఈక్వేషన్స్ ని సాల్వ్ చేయటం ద్వారా కే పారామీటర్స్ ని కట్టొచ్చు. ఇది లీస్ట్ స్క్వేర్ ప్రిన్సిపల్. ఇది సైంటిఫిక్ మెథడు. ఇది మోర్ యాక్యురేట్. ఇది లెజెండర్ కనిపెట్టడం జరిగింది. కానీ ఇది నాన్ మ్యాథమెటికల్ పీపుల్ దీన్ని చేయలేరు. అది దీనికున్న మెయిన్ డిసడ్వాంటేజ్. ఇంకో డిసడ్వాంటేజ్, ఏదైనా ఒక అబ్జర్వేషను మిస్రీడ్ అయ్యింది అని తర్వాత తెలిస్తే ఏ స్టేజ్లో చేసామో ఆ స్టేజ్కి ముందు చేసిన మొత్తం క్యాలిక్యులేషన్ అంతా వృధా అయిపోద్ది. అది మెయిన్ డిసడ్వాంటేజ్. నౌ ఐ విల్ ఎక్స్ప్లెయిన్ ద మెథడ్ ఆఫ్ లీస్ట్ స్క్వేర్స్ ఇన్ తెలుగు మీడియా. దీనిలో ఏంటంటే ఇది ఎంటైర్లీ లీస్ట్ స్క్వేర్ ప్రిన్సిపుల్ మీద ఆధారపడింది. దీనిలో రెసిడ్యువల్ సమ్ ఆఫ్ స్క్వేర్ మినిమం అనే ప్రిన్సిపుల్ని బేస్ చేసుకుని కే పారామీటర్స్ని క్యాలిక్యులేట్ చేయొచ్చు. ఎఫెక్ట్స్ డేటా అనేటువంటిది ఒక ప్రాబబిలిటీ డెన్సిటీ ఫంక్షన్ ఆఫ్ పాపులేషన్ హ్యావింగ్ కే పారామీటర్ టేటా వన్ టేటా ఎక్సెట్రా టేటా కే. దెన్ వైఐ ఈజ్ ఈక్వల్ టు ఎఫ్ఎక్స్ఐ ఐ ఈక్వల్ టు వన్ టు ఎన్ బి ఏ గివెన్ సెట్ ఆఫ్ ఎన్ పేర్స్ ఆఫ్ అబ్జర్వేషన్స్. దెన్ అకార్డింగ్ రెసిడ్యువల్ సమ్ ఆఫ్ స్క్వేర్ ఈ ఈజ్ ఈక్వల్ టు సిగ్మా ఐ ఈక్వల్ టు వన్ టు ఎన్ వైఐ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ ఎన్ టీటా వన్ టీటా టూ ఎక్సెట్రా టీటా కే హోల్ స్క్వేర్ ఈజ్ ఎ మినిమం. దట్ ఈస్ డో స్క్వేర్ ఈ బై డో టీటా ఈజ్ ఈక్వల్ టు జీరో ఫర్ ఐ ఈక్వల్ టు వన్ టూ త్రీ ఎక్సెట్రా కే. వీ కెన్ గెట్ కే ఈక్వేషన్స్ డో స్క్వేర్ ఈ బై డో టీటా ఈ స్క్వేర్ గ్రేటర్ దాన్ జీరో ఫర్ ఆల్ ఐ ఈక్వల్ టు వన్ టూ కే. దెన్ ద అబోవ్ కే ఈక్వేషన్స్ ఆర్ కాల్డ్ ఆర్ యూజ్డ్ టు సాల్వ్ ది కే పారామీటర్స్. దిస్ ఈజ్ ద సైంటిఫిక్ మెథడ్. ఇట్ ఈజ్ ఎంటైర్లీ బేస్డ్ ఆన్ ద మ్యాథమెటికల్ క్యాలిక్యులస్. ఇట్ కెనాట్ బి అండర్స్టాండ్ టు ఎ లేమ్యాన్. ఇఫ్ ఎనీ అబ్జర్వేషన్ ఈజ్ రాంగ్ ఆఫ్టర్ సమ్ క్యాలిక్యులేషన్ హ్యాస్ బీన్ ఫౌండ్ వెన్ అబ్జర్వేషన్ ఇస్ ఫౌండ్ టు బి రాంగ్ ఆఫ్టర్ సమ్ క్యాలిక్యులేషన్ దెన్ ద క్యాలిక్యులేషన్ విచ్ హ్యాస్ బీన్ రీషఫుల్ ఎంటైర్లీ దట్ ఈస్ ద మెయిన్ డిసడ్వాంటేజ్ ఆఫ్ దిస్ మెథడ్. అది ఎగ్జామినేషన్లో దీనికి రాసేటువంటి పద్ధతి. నెక్స్ట్ ఏంటంటే మూడో మెథడ్, మెథడ్ ఆఫ్ మ్యాక్సిమం లైక్లీహుడ్ ఎస్టిమేషన్. మెథడ్ ఆఫ్ మ్యాక్సిమం లైక్లీహుడ్ ఎస్టిమేషన్ దాన్ని ఎంఎల్ఈ మెథడ్ అని కూడా అంటూ ఉంటాం. దీన్ని సిఎఫ్ గాస్ అనేటువంటి వాడు ఫస్ట్ ప్రపోజ్ చేశాడు. కానీ డెవలప్మెంట్ అంతా కూడా ఆర్ఐ ప్రెషర్ చేయడం జరిగింది. దీని యొక్క మెయిన్ ప్రిన్సిపల్ ఏంటంటే లైక్లీహుడ్ ఫంక్షన్ ఏదైతే ఉందో దాన్ని మ్యాక్సిమైజ్ చేయటం ద్వారా మనకున్నటువంటి పారామీటర్స్ అన్నింటినీ కట్టొచ్చు. అది మెయిన్ ప్రిన్సిపల్, మ్యాక్సిమైజింగ్ ద లైక్లీహుడ్ ఫంక్షన్ ఫర్ వేరియేషన్స్ ఇన్ పారామీటర్స్. దట్ ఈస్ ద మెయిన్ ప్రిన్సిపల్ ఆఫ్ ఎంఎల్ఈ. ఇందులో ఎఫెక్ట్స్ టీటా వన్ టీటా టూ ఎక్సెట్రా టీటా కే విత్ అ ప్రాబబిలిటీ ఫంక్షన్ ఆఫ్ ఎ పాపులేషన్ హ్యావింగ్ కే పారామీటర్స్ టీటా వన్ టీటా టూ ఎక్సెట్రా టీటా కే. దెన్ ద లైక్లీహుడ్ ఫంక్షన్ ఎల్ ఈజ్ ఈక్వల్ టు పై ఐ ఈజ్ ఈక్వల్ టు వన్ టు ఎన్ ఎఫ్ ఆఫ్ ఎక్స్ టీటా వన్ టీటా టూ ఎక్సెట్రా టీటా కే. దెన్ అకార్డింగ్ టు ప్రిన్సిపల్ ఆఫ్ ఎంఎల్ఈ డో ఎల్ బై డో టీటా ఐ ఈజ్ ఈక్వల్ టు జీరో అండ్ డో స్క్వేర్ ఎల్ బై డో టీటా ఐ స్క్వేర్ లెస్ దాన్ జీరో బికాస్ ఆఫ్ మ్యాక్సిమైజేషన్. దెన్ ద ఈక్వేషన్ డో ఈ బై డో ఎల్ బై డో టీటా ఈజ్ ఈక్వల్ టు జీరో కెన్ బి చేంజ్డ్ యాజ్ బికాస్ ఎల్ అటైన్ ఇట్స్ మ్యాక్సిమం వాల్యూ ఎట్ విచ్ పాయింట్ అండ్ లాగెల్ ఆల్సో అటైన్ ద మ్యాక్సిమం పాయింట్ ఎట్ ది సేమ్ వాల్యూ.
That is dou L by dou theta is equal to 0 is same as dou log L by dou theta is equal to 0. Because of dou L by dou theta is equal to 0 can be multiplying and dividing with L will give 1 by L into dou L by dou theta into L. It is nothing but dou log L by dou theta. What is the derivative of log x? 1 by x into dou. What is the derivative of y? Log y. 1 by y into dou y by dou x. Similarly, dou L by dou theta is equal to 0 is same as dou log L by dou theta I is equal to 0. Then this dou log L by dou theta is equal to 0 is called maximum likelihood equation. What is ML equation? Dou log L by dou theta is equal to 0. And dou square E by dou square L by dou theta E square is same as dou square log L by dou theta square less than 0. Then the equations obtained by dou log L by dou theta is equal to 0, we can get the K parameters. Then these estimates are called ML estimators. Now I will explain the MLE in Telugu medium. Maximum likelihood estimation anetundi method ni CF Gauss anetundi mottamodati sari ga propose cheyadam jarigindi. Aa tarvata deeni R.A. Fisher anetundi vaadu deeni develop cheyadam jarigindi. Indulo main principle endante likelihood function L edaithe undo dani dwara K parameter lo kalige marpu ku anugunanga L ni maximize cheyatam dwara tattavachu. Adi main principle. Maximizing the likelihood function for variation of the parameter theta. ఆ రకంగా వచ్చినటువంటి లైక్లీహుడ్ ఫంక్షన్ అది ప్రిన్సిపల్. ఇప్పుడు ప్రొసీజర్ ఎక్స్ప్లెయిన్ చేయడం ఏంటంటే లెట్ ఎఫెక్ట్ థీటా బి ద ప్రాబబిలిటీ డెన్సిటీ ఫంక్షన్ ఆఫ్ ఎ పాపులేషన్ హ్యావింగ్ కే పారామీటర్స్ థీటా వన్ థీటా టూ ఎక్సెట్రా థీటా కే. లెట్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఐ ఎక్సెట్రా ఎక్స్ఎన్ బి ర్యాండమ్ శాంపుల్ ఆఫ్ సైజ్ ఎన్ టేకెన్ ఫ్రమ్ ది అబోవ్ పాపులేషన్ fx1 theta, fx2 theta, etc., fxn theta be their probability functions corresponding the sample observations. Then, likelihood function L is equal to fx1 theta into fx2 theta into etc., fxn theta. It is nothing but pi I is equal to 1 to n f of xi, comma, theta. Then, according to the principle of likelihood function, MLE, then according to the principle of MLE, dou L by dou theta I is equal to 0. For all I equal to 1 to k. That is dou L by dou theta 1 equal to 0. Dou L by dou theta 2 is equal to 0. Dou L by dou theta I is equal to 0. Etc. etc. Dou L by dou theta k equal to 0. Then we can get the k equations. At the same time, we can also test dou square L by dou theta E square less than 0 for all I equal to 1 to k. We know that L and log L attain the maximum value at the same point. Therefore, dou L by dou theta I is equal to 0 is same as dou log L by dou theta I is equal to 0. Then this dou log L by dou theta is equal to 0 is called maximum likelihood equation. What is the maximum likelihood equation? Dou log L by dou theta I is equal to 0. And the same time dou square log L by dou theta I square less than 0. Idi maximum likelihood. Deeni endi CF Gauss anetundi develop cheyadam jarigindi. R.A. Fisher, introduce చేయడం జరిగింది. R.A. Fisher దీన్ని డెవలప్ చేయడం జరిగింది. దీనిలో
లైక్లైడ్ ఫంక్షన్ని పారామీటర్లు జరిగే మార్పుకు సదృశ్యంగా గరిష్టం చేయడం ద్వారా కే పారామీటర్స్ని ఎస్టిమేట్ చేయొచ్చు. ఒక ఎఫెక్ట్స్ డేటా అనేది ఒక ప్రాబబిలిటీ డెన్సిటీ ఫంక్షన్ అయినప్పుడు, అందులో కే పారామీటర్స్ ఉన్నప్పుడు, దాంట్లో నుంచి ఎన్ సైజ్ ఉన్నటువంటి ఎక్స్ వన్ ఎక్స్ టూ ఎక్సెట్రా ఎక్స్ఐ ఎక్సెట్రా ఎక్స్ఎన్ అనేటువంటి ఒక ఇండిపెండెంట్ ర్యాండమ్ శాంపుల్ తీసి ప్రతి శాంపుల్ అబ్జర్వేషన్కి ప్రాబబిలిటీ ఫంక్షన్ ఇస్తే ఎఫెక్ట్స్ వన్ డేటా ఇంటూ ఎఫెక్ట్స్ టూ డేటా ఇంటూ ఎక్సెట్రా ఎఫెక్ట్స్ఎన్ డేటా, ఈ వచ్చినటువంటి ప్రాబబిలిటీ డెన్సిటీ ఫంక్షన్ ఏవైతే ఉన్నాయో ఎన్ని గుణిస్తే దానినే లైక్లైడ్ ఫంక్షన్ అంటారు. దట్ ఈజ్ ఎల్ ఈజ్ ఈక్వల్ టు ఎఫెక్ట్స్ వన్ డేటా ఇంటూ ఎఫెక్ట్స్ టూ డేటా ఇంటూ ఎక్సెట్రా ఎఫెక్ట్స్ అండ్ డేటా, దట్ ఈజ్ పై ఐ ఈజ్ ఈక్వల్ టు వన్ టు ఎన్ ఎఫ్ ఆఫ్ ఎక్స్ఐ కామా టీటా. దెన్ అకార్డింగ్ టు ద ఎంఎల్ఈ డో ఎల్ బై డో టీటా ఐ ఈజ్ ఈక్వల్ టు జీరో ఎంప్లాయీస్ డో లాగ్ ఎల్ బై డో టీటా ఐ ఈజ్ ఈక్వల్ టు జీరో. సెకండ్ వన్ డో స్క్వేర్ ఎల్ బై డో టీటా ఐ స్క్వేర్ లెస్ దాన్ జీరో ఎంప్లాయీస్ డో స్క్వేర్ లాగ్ ఎల్ బై డో టీటా ఐ స్క్వేర్ లెస్ దాన్ జీరో. దెన్ డో లాగ్ ఎల్ బై డో టీటా ఈజ్ ఈక్వల్ టు జీరో ఈజ్ కాల్డ్ మ్యాక్సిమమ్ లైక్లైహుడ్ ఈక్వేషన్. మ్యాక్సిమమ్ లైక్లైహుడ్ ఎంఎల్ ఈక్వేషన్. దెన్ ద కే పారామీటర్స్ కెన్ బి ఎస్టిమేటెడ్ బై సాల్వింగ్ దీస్ కే ఈక్వేషన్స్. నౌ వాట్ ఆర్ ది అసంప్షన్స్ ఆఫ్ ఎంఎల్ఈ? ద మెయిన్ అసంప్షన్స్ ఆఫ్ ఎంఎల్ఈ ఆర్ ఫస్ట్ అండ్ సెకండ్ ఆర్డర్ డెరివేటివ్స్ మస్ట్ ఎగ్జిస్ట్ ఫర్ ది ఫర్ ఎస్టిమేటింగ్ ద పారామీటర్ బై ఎంఎల్ఈ. ద ఫస్ట్ అసంప్షన్ ఈజ్ ఫస్ట్ అండ్ సెకండ్ ఆర్డర్ డెరివేటివ్స్ ఎగ్జిస్ట్, దట్ ఈస్ డో లాగల్ బై డో టీటా అండ్ డో స్క్వేర్ లాగల్ బై డో టీటా స్క్వేర్ మస్ట్ ఎగ్జిస్ట్. ఇఫ్ థర్డ్ ఆర్డర్ డెరివేటివ్ ఎగ్జిస్ట్ అండ్ ఇట్ ఈస్ ఎ ఫంక్షన్ ఆఫ్ ఎక్స్, దట్ ఈస్ డో క్యూబ్ లాగల్ బై డో టీటా క్యూబ్ ఆల్సో ఎగ్జిస్ట్ అండ్ ద రేంజ్ ఆఫ్ ఇంటిగ్రేషన్ ఇస్ ఇండిపెండెంట్ ఆఫ్ ది పారామీటర్ టీటా. సెకండ్ అసంప్షన్ ఈజ్ ఫస్ట్ అసంప్షన్ ఈజ్ ఫస్ట్ అండ్ సెకండ్ ఆర్డర్ డెరివేటివ్ మస్ట్ ఎగ్జిస్ట్ అండ్ ఇఫ్ థర్డ్ ఆర్డర్ డెరివేటివ్ ఎగ్జిస్ట్ దెన్ ది ఎక్స్పెక్టేషన్ ఆఫ్ థర్డ్ ఆర్డర్ డెరివేటివ్ మస్ట్ బి ఫంక్షన్ ఆఫ్ ఎక్స్. సెకండ్ అసంప్షన్ ఈజ్ ద రేంజ్ ఆఫ్ ఇంటిగ్రేషన్ ఇండిపెండెంట్ ఆఫ్ ది పారామీటర్ టీటా అండ్ థర్డ్ వన్ ఈజ్ ద ఫంక్షనల్ వాల్యూ ఎట్ ది ఎక్స్ట్రీమిటీస్ ఈజ్ జీరో. దీస్ ఆర్ ది త్రీ అండ్ ద రేంజ్ ఆఫ్ ఇంటిగ్రేషన్ ఇస్ ఇండిపెండెంట్ పారామీటర్ డేటా అండ్ ఇంటిగ్రేషన్ అండ్ డిఫరెన్షియేషన్ అండ్ ఇంటిగ్రల్ సైన్ ఇస్ వ్యాలిడ్. దీస్ ఆర్ ది ఫైవ్ అజంప్షన్స్ ఆఫ్ మ్యాక్సిమమ్ లైక్లైహుడ్ ఎస్టిమేషన్. సో దీస్ ఆర్ ది మ్యాక్సిమమ్ లైక్లైహుడ్ ఎస్టిమేషన్. Now I will review once again very simply. What are the different methods of estimation? Estimations are mainly five methods. One is method of moments, second one is method of least squares, third one is method of MLE, and fourth one is method of MVUE, and fifth one is chi-square method of estimation, and next one is Bayesian method of estimation. Our syllabus is restricted to only first floor. First one is method of moments. దీన్ని కారల్ పియర్సన్ డెవలప్ చేసాడు. ఇది పురాతనమైన పద్ధతి. దీని ద్వారా శాంపుల్ మూమెంట్స్ పాపులేషన్ మూమెంట్స్ని ప్రతిబింబిస్తాయి అనేటువంటి మెయిన్ ప్రిన్సిపుల్ మీద ఈ పద్ధతి ఆధారపడింది. లిస్ట్ స్క్వేర్ ప్రిన్సిపుల్ ఏం చేస్తుంది, రెసిడ్యువల్ సమ్ ఆఫ్ స్క్వేర్ మినిమము అనేటువంటి దాని ద్వారా కే పారామీటర్స్ని క్యాలిక్యులేట్ చేయొచ్చు అని చెప్పాడు. ఎఫెక్ట్స్ డేటా అనేది ఒక పాపులేషన్లో కే పారామీటర్స్ కలిగి ఉన్నటువంటి పాపులేషన్ యొక్క ప్రాబబిలిటీ ఫంక్షన్ అయినప్పుడు ఎక్స్ఐ వై ఈజ్ ఈక్వల్ టు వన్ టు ఎన్ బి గివెన్ సెట్ ఆఫ్ ఎన్ పేర్స్ ఆఫ్ అబ్జర్వేషన్స్ అయినప్పుడు, దెన్ అకార్డింగ్ టు లీస్ట్ స్క్వేర్ ప్రిన్సిపల్ రెసిడ్యువల్ సమ్ ఆఫ్ స్క్వేర్ ఈజ్ ఈక్వల్ టు సిగ్మా ఐ ఈక్వల్ టు వన్ టు ఎన్ వైఐ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ టీటా వన్ టీటా టు ఎక్సెట్రా టీటాకే హోల్ స్క్వేర్ ఈజ్ లీస్ట్, దెన్ డో ఈ బై డో టీటా ఈజ్ ఈక్వల్ టు జీరో
is called least square equation. And dou square E by dou theta I square greater than 0. Then the equations obtained by least square equations can be used to solve the k parameters. Next end is method of MLE, third method. Method of MLE and then CF Gauss and first introduced in the తర్వాత దీన్ని కార్ల్ పియర్ తర్వాత దీన్ని ఆర్ఐ ఫిషర్ డెవలప్ చేయడం జరిగింది. దీని యొక్క మెయిన్ ఏంటంటే శాంపుల్ లైక్లిహుడ్ ఫంక్షన్ని పెరామీటర్లో జరిగే మార్పుకు సదృశ్యంగా మ్యాక్సిమైజ్ చేయటం ద్వారా పెరామీటర్స్ని కట్టవచ్చు. ఎఫెక్ట్ డేటా అనేటువంటిది ఒక పాపులేషన్ యొక్క ప్రాబబిలిటీ డెన్సిటీ ఫంక్షన్ విత్ కే విత్ అవర్ ఎయిమ్ ఈస్ టు ఎస్టిమేట్ ద కే పారామీటర్స్. Then choose a sample x1, x2, etc., xi, etc., xn from this population, fx1 data, fx2 data, etc., fxn data with the corresponding probability function of the sample observations. Then likelihood function L is equal to pi, I is equal to 1 to n, f of xi, comma, theta, 1 theta, 2, etc., theta, k. Then according to maximum likelihood principle, maximum likelihood estimation principle, dou L by dou theta I is equal to 0, then we can get K equations. And dou square L by dou theta I square less than 0. And it is same as dou log L by dou theta I is equal to 0. And dou square log L by dou theta I square less than 0. Then dou log L by dou theta I is equal to 0 is called maximum likelihood equation. Then what are the assumptions of MLE? మ్యాక్సిమం లైక్లీహుడ్ డిస్ట్రిబ్యూషన్ జరగాలంటే ఏంటి అసంప్షన్స్ ఏంటి? ఫస్ట్ అండ్ సెకండ్ ఆర్డర్ డెరివేటివ్ మస్ట్ ఎగ్జిస్ట్. ఇఫ్ థర్డ్ ఆర్డర్ డెరివేటివ్ ఎగ్జిస్ట్ దెన్ ఎక్స్పెక్టేషన్ ఆఫ్ డో క్యూబ్ ఎల్ బై డో టీటా క్యూబ్ ఇస్ లెస్ దాన్ కే వన్ ఎక్స్ ఇస్ ద ఫంక్షన్ ఆఫ్ ఎక్స్. సెకండ్ అసంప్షన్, రేంజ్ ఆఫ్ ఇంటిగ్రేషన్ ఇస్ ఇండిపెండెంట్ పారామీటర్ టీటా. ద ఫంక్షనల్ వాల్యూ వ్యానిషెస్ అట్ ది ఎక్స్ట్రీమిటీస్. Fourth one is differentiation and integral sign is valid. These are the four assumptions of maximum likelihood estimation. So, my dear students, I have completed lesson number 8 of unit 1 estimation theory of your second year, fourth semester statistics paper inference theory. So, the remaining MVAUE method and problems on MLE and MVAUE can be solved in the next future lesson.